이 정도? 이렇게 여기. 가요? 가? 기다려. 기다리고 있을지도. 그래, 일단 될까요? 하나만 더 됐다고? 이 사람 기다리고 있을지도. 안 들어가고. 우리는 좀 놀다가. 놀다 갑시다. 같이 가도 돼요? 네, 갈까요? 가자, 엄마. 요, 왔지? 그렇지. 자, 같이 오세요. 괜찮아요. 와. 우리 여기 교회 왔어요. 요. 아이고. 꽃이 예쁘다, 그지? 요 꽃 좀 봐. 꽃이 아주 예쁩니다. 사모님이 꽃을 엄청 잘 가꾸세요. 식물에 관심도 많고. 자. 나비도 있다. 나비가 있어. 아이고, 계단이 힘들어. 자. 에이, 자. 목사님! 제가 왔어요. 엄마. 누구세요? 누구세요? 아유, 권사님 어떻게 이렇게. 누구 왔어요? 권사님, 어떻게 오셨어요? 나 누구신지 아시겠어? 잘 몰라. 와, 신경 쓰네. 선생님. 누구신지 아시겠어? 누군지, 연 목사님. 세희. 그런 걸 묻냐고, 그런 걸 그런 묻냐고 거요? 세희 짜증내잖아. 알아요? 응. 어. 그걸 문제라고 내냐고, 지금 나한테. 그러죠. 그게 지금 문제냐. 지금 오늘 컨디션 되게 좋아가지고. 신식은 우리 교회. 식당 가고. 교회 식당. 예, 교회 식당. 여기 앉으세요. 이쪽 앉으세요. 여기 앉으세요. 아유, 어찌 이렇게 오랜만이세요? 그래, 앉으세요. 목사님 이발하셨나봐. 테레비 나온다고. 자연스럽게 계시기로 했는데. 머리가 뽀얘졌네. 맞아요. 네. 이제 이슬이 내렸어요. 그럼 가만히 해줄게. 네, 그렇구나. 자, 앉으세요. 네. 여기 어딘지 아시겠어요? 어딘지 아시겠어? 대전 세희네 교회. 대전 세희네 교회. 연세희 교회. 예. 연세희. 연세이는 좀 기억이 흐릿하고 연재선 또릿하게 기억하고. 연재선. 네? 그걸 문제라고 내냐고 지금. 얼굴 기분 나쁘게. 기분 나쁘. 저도 기억나요? 기억나? 그럼. 이제 기억나죠? 되게 컨디션 좋으세요 오늘. 아. 네, 오늘. 대전 그 교회 있지. 우리가 수십 년 만에 가지. 수십 년 만이다. 여기가 수십 년 만이네요. 수십 년 아니고 자주 오셨는데. 근데 그거 기억이 잘 안 나. 그때 한번 온 적이 있는데. 간 것만 기억나고 지금 왔던 거는 생각이 기억이 안 안 나. 나시는구나. 네. 예, 교회고 2층에는 이제 예배실이고 여기는 교회. 예, 여기 이제 식당에서 이제 식사하는. 예, 이 사람이 누구야? 이 사람이 누구나. 나도 사진 있는데. 이거 잘 나왔네. 거기가 잘 나왔네. 잘 나온 거네 마치. 이 사람 누구예요? 강화로에서 강화로 왔을 때. 맞아요. 알지? 이 사람이 누구예요? 이 사람이. 이 사람이 누구예요? 근데? 이름이 뭐예요? 연재. 연재산. 여기 이름 몰라. 몰라요? 박용순. 용순. 네. 박용순. 빡빡아지. 김월준 가네. 예, 김월수 권사님만 어떻게 아시네요? 이거 선생님 약간 가져왔네. 엄마 이거 보여? 여기는 이거 제가 보여? 이거 보여? 이거 안경. 잘 안 보여?
잘 안 보이지? 엄마 잠깐만 이 안경 한번 써보. 이게 잘 보이려나 모르겠네. 그러게. 한번 돋보기. 엄마 요거 잘 쓰고 보이려나? 한번 봐봐. 그래도 안 보일 텐데. 보수가 안 맞아. 좀 보이나? 이게 보여 엄마? 잘 안 보여. 작아서. 이건 선영이 큰 딸. 딸내미. 아, 분명히. 예, 어. 선영이. 아버님이다, 그죠? 아버님 생전에. 제가 졸업할 때, 신학대학원 졸업할 때. 빨간 옷 입고. 예, 거기 장모님 계신다. 음. 사모님 있고. 예, 그 사모님 있고. 애기들 많이 컸지. 새이 하나 이제 많이 여자 컸어요. 장가 갔어요. 똑같은 애기도 났어. 맨날 봤네. 네. 예. 여기 누구예요? 걔는 여기는? 다 했나? 네. 저기다. 아니, 하나만 했어요. 예, 막내는 안 했어요. 우리가 셋인지 처음 알았네. 둘밖에 없는데. 예. 한대 찝하고 싶은데. 운다 울어, 주방이. 여기 권사님 있죠? 예. 거기 저 졸업식 때 오셨어요. 여기? 네. 아니, 목사님 졸업식 때 엄마가 갔다고. 우리 신학대학원 졸업식 때 저 송도에. 부산. 맞죠? 이거는 크게 분명히 이영이. 영희, 선영이. 아, 그때 졸업식 때 갔고. 네. 사모님 옷도 있고, 여기 있고. 네. 이건 누구야? 그분 우리 목사님 아버지. 엄마. 지금도 계셔? 예, 지금 이제 돌아가셨어요. 아버지가 그때 계시고. 여기 어머니 여기는 저는 놀러 같이 가셨는데. 엄마. 예. 지금도 계시고. 지금 계세요. 사모님은 찾아봐. 애기 됐고. 예, 그게 세희예요, 세희. 크네. 세이. 예. 장로님이 그렇게 예뻐해 주셨죠. 왜? 옛날에 교회 끝나면은 오토바이 태워가지고 집에 데리고 갔잖아요. 세이를. 네. 우리 집에 데리고 와서 막 아빠가. 그치? 두세 살 때. 엄마는 세이 날 때 어떻게 했어? 세이 사모님 아기 날 때, 세이가 어디 심장이 좀 안 좋아갖고 엄마가 택시 타고 대구 갔는데. 옛날 이야기는 나는 잘 몰라. 맞아. 세월이 많이 가는데. 그렇구나. 아이고, 이 사람이 나 지금 이렇게가 나. 이때가 좋아요? 지금 이때가 좋아요? 둘 다 좋다 이때가 좋아요? 아니면 지금이 좋아요? 제가. 이때가 더 좋지. 아. 그건 좋아. 사모님이야. 이때 진짜 온 지 얼마 안 됐을 때 같아. 그죠? 맞아, 84년도에. 아니 바로 그때 같아. 그죠? 세희도 안 났을 누구야 때. 그 사람? 그, 잘 봐. 누굴까요? 누구야? 딸 같은데, 딸이요? 맹이가. 아, 맹이가. 네. 그래, 하여간 옛날이다, 옛날 그지. 맞아요.